안녕하세요 니꼴의 맘대로 쳐 여러분 오늘 비도 오고 날씨도 우중충한데요 오늘 하루 웃으신 적 있나요? 지금 웃고 계신가요? 아 그럼 행복하신 겁니다 이렇게 무덥고 후덕지근한 날 짜증이 나하고 힘든 일이 많은데요 특히나 방학을 했잖아요 아이들이 그런데 어린이 교육에서 특히 초등교육에서 웃음을 빼놓을 수 없다고 하는데요 그건 뭐 우리 삶에서도 다 그렇겠지만요 특히 아이들과 웃을 수 있는 시간 많이 가지세요 자 그래서 준비했습니다 끼글 끼글 퀴즈 앤 리들 같은데요 사실은 단막극입니다 저는 이 종류한 소스를 친구를 통해서 전해받고 아이와 함께 웃었는데요 여러분도 함께 웃어보세요 Here we go 나는 살구야 너랑 살구 싶어 I'd love to be with you I'd like to live with you 나는 수박이야 너를 사랑할 수밖에 없어 I cannot help loving you 나는 참해라 나는 참해라 네가 없으니까 참 외롭다 I feel lonely I feel lonely I can't live without you 나는 규리야 나랑 사귀일래 나랑 사귀일래 나랑 사귀일래 let me see let me see let me see get yourself iale